వెన్నునొప్పికి సర్జరీ లేకుండా కేవలం 45 నిమిషాల్లో అత్యాధునిక చికిత్స. ప్రాణ పెయిన్ క్లినిక్. నమస్కారము. iDream ప్రేక్షకులకి స్వాగతం. నేను డాక్టర్ చావా ఆంజనేయులు, సీనియర్ కన్సల్టెంట్ ఈఎన్టీ సర్జన్ని. హైదరాబాద్లోని బేగంపేటలో ఉన్న ఏషియన్ ఈఎన్టీ కేర్ సెంటర్లో ఉన్నాను. చాలామంది ఇప్పుడు దగ్గు సమస్యతో వస్తున్నారండి. ఎస్పెషలీ వాళ్ళకున్న సమస్య ఏంటంటే గొంతు ఇన్ఫెక్షనో కోల్డో వస్తుంది. ఆ కోల్డ్ గొంతు ఇన్ఫెక్షన్ తగ్గుతుంది కానీ బట్ కంటిన్యూస్గా కాఫ్ ఉంటుందన్నమాట. థ్రోట్ ఇరిటేషను, ఫారిన్ బాడీ సెన్సేషను, సివియర్ కాఫ్, అది డే టైం కావచ్చు, నైట్ టైం కావచ్చు, ఒక్కోసారి త్రూఅవుట్ ద డే కూడా సివియర్ కాఫ్ ఉంటుంది. ఈ ఇన్ఫెక్షన్ తర్వాత వచ్చే కాఫ్ని పోస్ట్ ఇన్ఫ్లమేటరీ కాఫ్ ఆర్ పోస్ట్ ఇన్ఫెక్టివ్ కాఫ్ అంటాం అన్నమాట. అలానే కొంతమందిలో కొద్దిగా డస్ట్ తగిలినా, కొద్దిగా బయటికి వెళ్ళినా, డ్రై అయినా కూడా దగ్గు వస్తూ ఉందన్నమాట. దీన్ని పోస్ట్ ఇరిటేటివ్ కాఫ్ అంటాం. అంటే సాధారణంగా ఈ దగ్గుని మనం ఏదైతే థ్రోట్ నుంచి వచ్చి దగ్గుతామో అంటుంటామో దాన్ని పోస్ట్ ఇన్ఫ్లమేటరీ కాఫ్ అని, పోస్ట్ ఇరిటేటివ్ కాఫ్ అని అంటాం అన్నమాట. ఇది ఉన్నల్లో కొంతమంది నెలలు కూడా సఫర్ అవుతుంటారనమాట. ఎందుకంటే వాళ్ళు ప్రీడిస్పోజింగ్ ఫ్యాక్టర్స్ దాని మీద ఫోకస్ చేయరు. దానివల్ల ఏమవుతుందంటే అక్కడ ఉన్న పర్సిస్టెంట్ మైల్డ్ ఇన్ఫ్లమేషను కంటిన్యూస్గా దగ్గొచ్చేదానికి కారణం చేస్తుంది అన్నమాట. సో ఈ పోస్ట్ ఇన్ఫ్లమేటరీ కాఫ్ మెయిన్ కారణం ఏంటంటే, సపోజ్ మనకి గొంతు ఇన్ఫెక్షన్ వచ్చిందనుకోండి, 5 రోజులు మందులు ఇస్తాము, పెయిన్ తగ్గుతుంది. తర్వాత పేషెంట్ ఏం చేస్తారంటే డాక్టర్ని కూడా సంప్రదించరు, పెయిన్ తగ్గింది కదా అని ఉంటారు. కానీ అక్కడ ఉన్న ఆ మైల్డ్ ఇన్ఫ్లమేషన్ ఏం చేస్తుంటే మనకి కంటిన్యూస్గా థ్రోట్ ఇరిటేషన్ ఇచ్చి కాఫ్ వచ్చేటట్టు చేస్తాయి. చాలామంది ఏం చేస్తారంటే 15 రోజులు 20 రోజుల తర్వాత వస్తారు, ఏమంటే నొప్పి తగ్గింది కానీ దగ్గు మట్టి సివియర్గా ఉంటుంది, కంటిన్యూస్గా ఉంటుందని. దీనికి మెయిన్ కారణం ఏంటంటే ఈ ఇన్ఫెక్షన్ తగ్గిన తర్వాత అక్కడ ఉండే ఇన్ఫ్లమేషన్ మీద పర్సిస్టెంట్గా సమ్ ఇరిటేటివ్ ఫ్యాక్టర్ ఉంటుంది అనమాట. సమ్టైమ్స్ ఏంటంటే గ్యాస్ట్రోఇసోఫేజియల్ రిఫ్లెక్స్ డిసీజ్ అంటాం. ఎవరికైతే ఈ గ్యాస్ట్రోఇసోఫేజియల్ రిఫ్లెక్స్ డిసీజ్ ఉంటుందో అది ఆ ఎసిడిటీ పైకి వచ్చేసి గొంతులోకి ఆల్రెడీ ఉన్న మైల్డ్ ఇన్ఫ్లమేషన్ మీద కంటిన్యూస్గా ఇరిటేషన్ ఇచ్చి ఆ కాఫ్ వచ్చేటట్టు చేస్తారనమాట. అలానే సైనసైటిస్, ఈ మైల్డ్ సైనసైటిస్ ఎలర్జీ ఉన్న వాళ్ళు ఏమైందంటే ఆ ముక్కులో ఉన్న సెక్రీషన్స్ గొంతులోకి వచ్చి ఫారెన్ బాడీ సెన్సేషన్ ఉన్నట్టు, ఆ ఫారిన్ బాడీ సెన్సేషన్తో పాటు దగ్గు కూడా వచ్చేటట్టు చేస్తుంది అన్నమాట. ఇంకోటి ఏంటంటే కొంతమంది ఎక్కువ మాట్లాడుతూ ఉంటారు. ఈ ఎక్కువ మాట్లాడే వల్ల కూడా ఆ పర్సిస్టెంట్ ఇన్ఫ్లమేషన్ ఉండి ఏం చేస్తుందంటే ఆ ఇరిటేషన్ కలిగించి దగ్గు వచ్చేటట్టు చేస్తుంది. అలానే కొంతమంది ఈ ఇన్ఫెక్షన్ తగ్గిన తర్వాత ఏం చేస్తుంటే వాళ్ళు గాడ్ స్మెల్స్కి వెళ్ళటం, ఒక్కోసారి పెయింట్స్ దగ్గర ఉండటం, ఇలాంటి ఇరిటేటింగ్ ఫ్యాక్టర్స్ ఉన్న చోట డస్ట్కి ఎక్కువ ఎక్స్పోజ్ కావటం చేస్తే ఆ ఇన్ఫ్లమేషన్ మీద ఈ ఎలర్జెన్స్ దాని మీద టచ్ అయ్యి మనకి కాఫ్ వచ్చేటట్టు చేస్తుంది అనమాట. సో దీన్ని పోస్ట్ ఇన్ఫ్లమేటరీ కాఫ్ అంటాం అన్నమాట. సో ఎవరికైనా కూడా మనకి గొంతు నొప్పి కానీ కోల్డ్ కానీ వచ్చి ఒక 5 రోజులు మందులు ఇచ్చిన తర్వాత స్టిల్ మనకి గొంతులో ఏదైనా ఇరిటేషన్ ఉందనన్నా, గొంతులో కాఫ్ వస్తున్నట్టున్నా కూడా మనం యాంటీహిస్టమినిక్స్ ఒకటి, యాంటాసిడ్స్ ఒకటి ఒక 3 వీక్స్ నుంచి 4 వీక్స్ కంటిన్యూగా ఇవ్వాల్సి వస్తుందండి. ఈ యాంటీ ఎలర్జీ ట్యాబ్లెట్లు, యాంటీ యాసిడ్ ట్యాబ్లెట్తో పాటు మనం గొంతును కూడా కేర్ తీసుకోవాలి. దాన్ని మనం థ్రోట్ హైజీన్ అంటాం. ఈ థ్రోట్ హైజీన్లో ఏంటంటే మెయిన్ కొద్దిగా స్లోగా నిదానంగా మాట్లాడాలి. కంటిన్యూస్గా గట్టిగా మాట్లాడొద్దు, థ్రోట్ డ్రై అయ్యేటట్టు చేసుకోవద్దు. రెండోది కారం, స్పైసీ ఫుడ్ ఒకటి, ఆయిల్ ఫుడ్ ఒకటి తగ్గించుకోవాలి. ఎందుకంటే కారం నుంచి అలాగే ఆయిల్ ఫుడ్ నుంచి, కాఫీ, టీ నుంచి కూడా మనకు గ్యాస్ట్రోఇసోఫేజియల్ రీగర్జిటేషన్ వచ్చే అవకాశం ఉంటుందన్నమాట. దాని నుంచి కూడా దగ్గు వస్తుంది. సో అవి తీసుకోకుండా ఉండాలి. వీటితో పాటు ఫుడ్ కూడా కొద్దిగా ఎక్కువ సార్లు తింటూ ఉండాలి. ఒకేసారి మనం పొట్ట నిండుగా తిన్నామంటే ఆ రిఫ్లెక్స్ వచ్చేసి దగ్గు వస్తుంది అనమాట. సో మెయిన్గా ఏంటంటే థ్రోట్ హైజీన్, కొద్ది నీళ్ళు ఎక్కువ సార్లు తాగుతా, మాట్లాడేటప్పుడు స్లోగా నిదానంగా మాట్లాడతా, గ్యాస్ట్రోఇసోఫేజియల్ రిఫ్లెక్స్ లేకుండా చూసుకున్నట్లయితే వీళ్ళకి వీలైనంత తొందరగా ఈ కాఫ్ తగ్గిద్ది, థ్రోట్ ఇరిటేషన్ కూడా తగ్గిద్ది, ఫారిన్ బాడీ సెన్సేషన్ కూడా తగ్గిద్ది అనమాట. అలానే ఈ మధ్యలో అనదర్ ఫ్యాక్టర్ ఏంటంటే స్ట్రెస్, యాంగ్జైటీ ఇండ్యూస్డ్ కాఫ్ అని కూడా అంటా అనమాట. ఈ స్ట్రెస్, యాంగ్జైటీ ఉన్న వాళ్ళకి ఏమవుతుందంటే బయట వాతావరణంలో కొద్దిగా దుమ్ము ధూళున్నా అది పోయి గొంతులో పడి ఈ స్ట్రెస్తో పాటు కాఫ్ కూడా సివియర్గా వచ్చే అవకాశం ఉంటుందన్నమాట. అలానే రికరెంట్ థ్రోట్ ఇన్ఫెక్షన్ వచ్చే వాళ్ళు ఫ్లూ షాట్ వ్యాక్సిన్ కూడా తీసుకోవటం మంచిది. సో ఎవరికైనా కూడా క్రానిక్ కాఫ్ ఉంటే, దగ్గుతుంటే
అలాంటప్పుడు హైదరాబాద్లోని బేగంపేటలో ఉన్న ఏషియన్ ఈఎన్టీ కేర్ సెంటర్ని సంప్రదించండి. అక్కడ ప్రాబ్లం ఏంటో తెలుసుకుంటారు, దానికి ప్రీడిస్పోజింగ్ ఫ్యాక్టర్స్ ఏంటో తెలుసుకుంటారు. సో ఓవరాల్గా ట్రీట్మెంట్ ఇస్తారు. దాన్ని హోలిస్టిక్ అప్రోచ్ ఫర్ ద కాఫ్ అంటాం అనమాట. అలా ఇచ్చినందువల్ల మనకి ఈ కాఫ్ అనేది పూర్తిగా తగ్గే అవకాశం ఉంటుంది. మళ్ళీ మళ్ళీ రాకుండా కూడా జాగ్రత్తలు చెప్తారు. అవి ఫాలో అయినట్లయితే మళ్ళీ మళ్ళీ కూడా మనకి ఇబ్బంది లేకుండా ఉంటుంది.